มาแล้ว เดี๋ยวกลับมายาย สวัสดีครับ สวัสดีค่ะ วันนี้มากับยายทองกร จ้า บอกแม่ยาย บอกแม่ยาย มื้อนี้มาไลฟ์สดกับลูกชายบอสโนด ยายทอง บ่ต้องเว้ามีสาระอะไรดอก เว้ามาล่ำจามจายไปซั่น เออ มื้อนี้ ได้หยังมากินมื้อนี้ ได้ปลาย่างจ้า ได้หน่อไม้ส้ม ได้แจ่ว ได้น้ำพริก ภูผา ปลาไลฟ์สดอยู่ ไปเล่นอยู่ตรงนู้น ได้หลายๆ อย่างจ้า โอ้ สีเขาส่งมาในไหนวะ นี่เหรอ อยู่ในไหนนะ เอกสารคุณโน้ต พี่น้องเฮ็ดงานอยู่ดิพี่น้อง วันนี้นะครับ เจ๊ทองกรจะมา พอดีมื้อเช้าผมกินอันรังนกไปแล้ว มื้อเช้ากินรังนกไปแล้วพี่น้อง เมื่อเช้ากินรังนกไปแล้ว แต่จะให้ยายทองกรชิม ยายทองกรเป็นคนที่ไม่เคยรู้จักอะไรแบบนี้มาก่อนเลย หน้าคือมาเหี่ยวแท้ยาย มาเที่ยวนี้ เอ้ย หน้าเหี่ยวคักเด้อ บ่เหี่ยวดอก เหี่ยวมากค่ะ หน้าเธอเหี่ยวมากค่ะ เอ้ย บ่เหี่ยว เอ้ย อย่าบ่เหี่ยว ตอนเหี่ยวปานนี้ แม่ว่าแม่นแม่ผู้ดีนั่นล่ะ เศร้า บ่ได้บอกเจ้า แม่ผู้งาม หน้ายังมาเหี่ยวคักเหี่ยวแน่แท้ วุ้ม ไลฟ์สด อันออกคลิปดูตี้กัน เอ้ย ไปไหนเนาะ เฮ็ดหยังกันมันจังสิหน้าสดชื่นล่ะคือเจ้า ไปฉีดโบท็อกซ์พุ้น โอ้ นั่นล่ะสิไปฉีดกัน โอ้ย บ่ไว้บ่ฉีดหรอก มันเปลืองเงินเปลืองทอง บ่ ฉีดโลด ฉีดให้แม่โลด บ่ แม่อายุเหลือหน่อยแล้ว ฉีดให้งามๆ นี่ตัวเนาะ กลวิน ฉีดนี่หยัง เสริมความงาม หน้ามาเหี่ยวคักเหี่ยวแน่ โอ้ย ว่าแม่นอยู่กับอัน 70 ปีแล้วเนาะ ว่าแม่นอยู่กับหนังงัวเฒ่า เออ ให้มันเหี่ยวต่อเหี่ยวเขาก็ติดตามให้ยายอยู่ ให้แม่อยู่ เออ เขาติดตามก็ย้อนข่อย ย้อนเจ้า ข่อยดอกอยู่อยู่นี่ เออ คิดว่าของเส้นพี่น้อง เออ อันเฮ็ดวิดีโอยังออกมาคิดว่าของเส้นได้เงินจากเลี้ยวจากเฟซบุ๊กพุ้นเด้ เดี๋ยวนี้ วางซั่นล่ะพี่น้อง คนเบิ่งอยู่อันห้าคนจั่งสิมาได้อีหยัง เขาเบิ่งเป็นแสน คนเบิ่งเป็นสิบ่ได้อยู่ เอ้ย เขาสิเบิ่งเป็นล้านพุ้นล่ะล่ะ แม่ดัง เออ แม่บอกคนได้ยินเลย แม่ดังพะนะ หาอายคน แม่ดัง บ่อายดอก อายจังใดเนาะ แม่บอสโนดสิไปไสเขา เศร้า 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 เขาเอิ้นแม่บึ้ง อย่ามาหาซื้อข่อยไปหากินเด้อ มิจฉาชีพ โอ้ย บ่ได้หากินดอก เขาว่าแม่บอสโนดติยายจ้า จ้าพุ้นน่ะ สิไล่จังใด ผู้งามจังหยังนี่ ส่งมานิสัยอยู่ ไปไสเขาก็ว่าแต่แม่บอสโนด ผู้งามคักแท้ยายเขาว่า เจ้าเฮ็ดหยังใส่หยังมา กินหยังมา กินข้าวกับแจ่วนี่แหละจ้า บ่ได้กินกับป่นไผ เขาว่าผู้ดีคัก ตั้งแต่พัดไป ผู้ดีอีหยัง แม่น ก็ว่าผู้งามคักล่ะจ้า หน้าแม่ก็ฮอด 70 โทรมาบอกให้พี่วิเคราะห์ แล้ว ปัจจัยที่ทำให้ยอดขายของเขา แม่ก็ว่าแม่สุดยอดล่ะพี่น้อง บอสยังไม่ได้ส่งมาใช่ไหมครับ คนติดตามเป็นแสนเป็นล้านแล้วเด้อจ้า ไม่ได้ติดตามอยู่เป็นแสนเนี่ยเป็นล้าน แม่คุณโนด ผู้ใดว่าอันใส่เอาโทรศัพท์จะเบิ่งไปติดตามเป็นแสนเป็นล้านนี่หยัง และ โอ้ย อีอุ้ม ผู้ใดติดตามแล้วเป็นแสนเป็นล้านอุ้ม โอ้ย จะมาทักแม่ๆ ตายพี่น้อง กระแสคนเป็นอัน คนติดตามอัน 600 คนหนึ่งว่าคนติดตามเป็นแสนเป็นล้าน จะบอกอีหยัง พี่น้อง บอกไปทั่วไปทีป บอกให้คนอัน โอ้ จะมาเป็นติดตามเป็นแสนเป็นแสนอีหยัง แสน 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 พระโทรมาอีกแล้ว คนติดตามฉันหลายพี่น้องเขาตลาด โอ้ย 3,000 คน โอ้ย มันหลายเฟซ หลายคัก หลายคักพี่น้อง ว่าลูก ว่าลูก สิให้ลาวซิมพี่น้อง บอกนำลาวดีบ่ได้ ยายนี่ลาวเป็นประสาท ลาวเป็นไบโพลาร์พี่น้อง จ้า ประสาทงามดิจ้า พุ่น แต่บัดมีลูกไลฟ์สดด่าคนนี่ล่ะจ้า เลยสิไล่ด่าคือข่อย สิไปหาด่าผัวเด้บัดนี้ บ่ เอ้ย ว่าลูกเจ้าจะไม่ได้เจ้าคักน้อยยายพะนะ อย่ามาใส่คำว่าได้เจ้าอยู่นี่เด้อ โอ้ บ่ได้จังได๋ อ่ะ ซิมเบิ่งเป็นจังได๋ มาแม่สิ อันนี้เป็นเบาหวาน รสนี่เบาหวานกินได้ เบิ่งสิได้เงินประกันบ่ข่อย เป็นจังได๋ รสชาติ ภูผา ป๊าป๊าไลฟ์สดอยู่ ลาอร่อยแท้ มีวิตามินดีตินี่ กินแล้วจดจื้นบ่ เออ อย่ามาหาบอกไปทั่วไป บ่ต้องอวยพี่น้อง อันบอกให้ว่า ให้เว้าความจริงว่าเป็นจังได๋ มีวิตามินสด บ่ต้องไปอวยเพิ่น อันนี้เพิ่นสนับสนุนพยาบาลฟินแลนด์ เฮาเว้าความจริงว่ากินแล้วมันเป็นจังได๋ รสชาติเป็นแบบใด บ่ต้องว่ามีวิตามงวิตามิน แซ่บจ้า แซ่บ แซ่บ ฉันบ่เคยกินนี่จน 70 ปีนี่จ้า มันคือหยังนี่ มันคือหยัง ฮู้บ่นี่ มันคือหยังนี่ มันคือหยังอันแดงคือหยังนี่ แม่บ่ทันอ่านออกเด้นี่ บำรุงร่างกายให้บำรุงผู้ดีผู้งาม เจ้ากินก่อน มันเป็นรังนก รู้จักไหมรังนกกันน่ะ หมู่ฮังนกอันที่เป็นหญ้า เป็นฟาง เป็นหยังอันน่ะ แล้วนกไปขี้ใส่นั่นน่ะ อันนี้แหละรังนก ตาย มันคือแซ่บ แม่บ่เคยกินจักเทื่อ อ่ะ ซิมเบิ่ง กินหลายๆ เป็นได๋ หวานบ่ หวานพี่น้อง บิวพลัส พยาบาลฟินแลนด์ก็บ่ได้รีวิวดูท่อข่อยเด้อ ไปบอกเจ้าของแบรนด์มาเป็นสปอนเซอร์อีสานนครศิลป์เลย ศูนย์ โอ้ แซ่บจ้า แซ่บ กินได้กินง่ายอยู่ ฉันบ่เคยกิน อ่ะ กินหมด แซ่บหมด ปาด แซ่บ หอม มันสิบำรุงให้หน้าสดชื่นอยู่ติจ้านี่ ฉันบ่เคยกินจักเทื่อ เป็นไงบัดนี้ แซ่บอีหลีพี่น้อง ของฟรีเนาะ หอม หวาน หวานตัวเพิ่นใส่น้ำตาล กินได้อยู่จ้า กินได้อยู่นี่ อร่อย กินง่ายบ่ กินง่าย กินได้หลายเบาหวานขึ้น ข่อยสิได้เงินได้ทองประกันชีวิตจักเทื่อใน เฮ็ดมาโดนแล้ว ขาดทุนหลายแล้ว บ่ได้ดอก ฉันสิได้ 100 ปีพุ้นละ โอ้ย สิมาอยู่โดนแท้ยาย โอ้ย ก็อยู่ไปจังซั่นล่ะ อยู่เถียงกันกับลูกกับผัวนี่ล่ะ งึด ตายพอดี ขาดทุนก็คัก ขาด พี่น้อง มีแต่ว่าอยากให้แม่ตาย มันบ่แน่ในชีวิตพี่น้อง เขาบ่ได้บอกว่าให้แม่ตาย เขาว่าคืออยู่โดนแท้ มันสิขาดทุนเงินประกัน มันบ่ขาดทุนดอกล่ะ ทั้งได้ทั้งรวย ถ้าแม่อยู่นำรวยเร็ว สุขภาพก็แข็งแรงเจ้านั่นน่ะ พวกเจ้าน่ะ อันหมู่เจ้าน่ะรวยย้อนข่อยสวดมนต์ให้หมู่เจ้าพะนะ คันมันสวดมนต์แล้วรวยน่ะ กูบ่ต้องเฮ็ดการเฮ็ดงานดอก กูศูนย์ แม่นอยู่พี่น้อง มาทวงบุญคุณข่อย หมู่เจ้าน่ะรวยย้อนข่อยสวดมนต์ โอ้ย คนบาป ไปวัดติดปากถือศีล กลับมาด่าผัวด่าลูกคือจังหมูจังหมานี่ อันนี้บ่ด่าดอกจ้า บ่ด่า กลับมาด่าพ่อใหญ่เลิศ กลับมาด่าอีเพื่อนคือหมูคือ โอ้ย ปาก กูศูนย์ โอ้ย บ่ด่าดอก ผู้ใดให้เงินว่าผู้นั้นดี แม่นพี่น้อง มันก็ถูกต้องกันล่ะ ผู้ใดให้เงินว่าผู้นั้นดีพี่น้อง จ้า มันก็ คือมืดแท้บัดนี้ เงินจ้าพี่น้อง คันบ่มีเงินก็เป็นทุกข์พี่น้อง คันมีเงินก็เป็นสุข ไปไสเขาก็ถาม ไปไสเขาก็เว้า ลูกเจ้าจะแม่นด่าดีคือเจ้าคักน้อยยาย โอ้ ด่ามีชื่อเสียงตัวลูกฉันว่าซั่นดอก มื้อใดบ่ได้ยินเสียงด่าเขากินข้าวบ่แซ่บ เขาบ่ได้ถาม ฉันไปวัดมื้อใด โอ้ กินง่ายอยู่จ้า แล้วสิมาด่าข่อยจังใด ข่อยผู้ให้เงินลาว ข่อยก็บอกแล้วว่า ผู้ใดให้เงินลาว ลาวก็สิว่าผู้นั้นดี ผู้ใดให้เงินน้อย ลาวก็สิด่าเขาคือหมูคือหมา เป็นจังซั่นจังก่อนนั่นน่ะ โย่ โอ้ย อันตั้งแต่ คนไปวัด ไปวัดไปหยังมา 88 สำนักน่ะ มาหาด่าผัวด่าลูกอยู่เฮียน ข่อยสิบอกให้เรื่องจริง พี่น้องบ่ได้ด่าแล้ว เซาด่าโดนแล้ว แต่พัดลูกไลฟ์สด พาไลฟ์สด มีชื่อมีเสียงย้อนด่าคนพี่น้อง น้ำมนต์ไปเอาแบรนด์รังนกมากินให้เขาดูซิว่ามันเป็นยังไง เพื่อเขาส่งมาให้เขากินฟรีอีก ซอยกันทำมาหากิน ถ้าเพิ่นมาเป็นสปอนเซอร์ให้อีสานนครศิลป์ ฝากกันเด้อพี่น้อง แซ่บ กินง่าย หอม บ่มีค่ารีวิวค่าหยังดอก ได้ฟรีก็มารีวิวให้เพิ่นจังซั่นล่ะ เพิ่นสนับสนุนพยาบาลฟินแลนด์ พยาบาลฟินแลนด์ก็บ่ได้รีวิวดูท่อข่อยเด้อ สนับสนุนผู้ใหญ่บ้าน เห็นว่าแม่นกมาแล้ว เฮ็ดจังไหนน้อ ขึ้นนี่ แล้วก็ฮ้องด่าคนนั้นตัวยายนก อย่ากอดลูกลาว โอ้ย ลูกว่าบ่อยากให้มาพุ้น ลาวว่า ปะโต้ แม่นกมากอดลูกหอมลูก อันนี้กินได้ค่ะ ฉันบ่เคยกินจักเทื่อ ถ้าแม่นกฟังอยู่นะ คือสิคิดฮอดลูกหลายเนาะ แม่น ฝากความคิดถึงไปหาแม่นกแน่เด้อ มื้อคืนเห็นลูกกับลูกกอดกันนั่นน่ะ โอ้ย ดีใจนำเด้อแม่นก กินได้ มา อ่ะ เออ เป็นแซ่บกินเลย อ่ะ แซ่บ ซิมให้เพิ่นเบิ่ง เปิด เอาอันออกไป มันเอานี่ออกก่อน กระดาษออกก่อน เบิ่ง ข่อยเอิ้นแม่บ้านข่อยมารีบอกรีวิว แม่ข่อยมารีบอกรีวิว คันเจ้าของ ป๊าด เฮ็ดกังพันนี่นี่ เงินบาทหนึ่งก็บ่ได้เด้อ ส่งให้กินฟรีโลดเด้อ เจ้าของแบรนด์น่ะ จ้า ส่งมาให้กินฟรี ยายเลยนะ ซื้อแน่เด้อ กินได้ กินดูซิ น้ำมนต์เป็นไงบ้าง บ่ต้องย่องเด้อ เอาความจริง เอาความจริง บ่เคยกินจ้าพี่น้อง มากินจังซี่ จัน รสชาติดีเด้อค่ะ บ่กล้าบ่ หวานมากไหม รสชาติ พอดีเลย ให้เขาบอกเนี่ย ย่ายอันนี้ เออ ว่า ย่านแต่บ่ได้ว่าอัน เว้าเนาะ เจ้าอีหยังบอกบ่เซาบ่เป็นจักเทื่อ เออ ย่านเพิ่นบ่ได้ขายเนาะ คันแม่ไล่ รสชาติพอดี ขายดีครับ ค่ะ กลมกล่อมแล้วก็หอม จ้า ไม่หวานมากแล้วก็ไม่อ่อนมาก พอดี แม่บ้านสวยมากพะนะ ค่ะ กินง่าย เฮ็ดศัลยกรรมบ่สู้ยายกานต์ ยายกานต์ศัลยกรรมฟาดแตก อันนี้ยังย่านอยู่ เพิ่งเทื่อเดียวค่ะ จมูกอย่างเดียว เพิ่งเฮ็ดจมูกซื่อๆ พี่น้อง อย่างอื่นบ่ทันเฮ็ด อันนี้ อ่ะ ชิมดิ จ้า รังนกมันหลายบ่ ตัวรังนกหลายบ่ หลายเลยค่ะ ตัวรังนกก็เยอะ จ้า รสชาติก็แซ่บ รู้ไหมว่ามันถูกมากเลยนะ 92 บาท อ๋อ 92 ถูกมาก ซ้ำอัน ซ้ำอีกยี่ห้อนึงอ่ะ ได้ แบบสี่ ห้า หก เจ็ด แปด ขวดเลยอ่ะ อ๋อค่ะ ได้ปริมาณเยอะมาก เยอะจริงๆ คุ้มค่ามาก ราคาจับต้องได้ อีหลีพี่น้อง FC ท่านใดสนใจก็ซื้อไปกินเด้อค่ะ บ่รู้ว่าเพิ่นขายอยู่ไสเด้ แต่ว่าแซ่บ แต่บอกเลยว่า กินแล้วก็สิงามขึ้นอยู่เด้อค่ะ กินแล้วก็สิบำรุงร่างกาย แม่นค่ะ มันบำรุง สุขภาพก็สิดี โอ้ย สุขภาพเจ้าดีย้อนเจ้าด่าคน เจ้าด่า ไม่ใช่เด้อ สุขภาพเจ้าดียายกรย้อนเจ้าด่าผัว โอ้ย สาธุ แล้วก็ด่าลูก จ้า บ่มีเวียกมีงาน จ้า ประสาทขึ้นก็โทรไปหาด่าคน จ้า ให้อีอ้ายเลขาเพิ่นน่ะกดไปให้ กดไปด่าเขาพี่น้อง หอมเลยเนาะ เจ้าคนอีหยัง แม่บ่เคยกินนี่กินได้นี่ จ้าแม่ จ้า อ่ะ ชนแก้วกันก่อนดู อ่ะ ชนแก้ว อ้าว อ่ะ กินมันเหมิด คันแซ่บกินมันเหมิด คันกินบ่เหมิดนี่ เขาสิว่าเฮารีวิวปลอม กินบ่เหมิดบ่แม่นของแท้บ่ค่ะ แม่น ต้องกินให้เหมิดขวด เพราะว่าที่ผมให้แม่ผมกินน่ะ เพราะว่าเมื่อเช้าน่ะ ผมกินแล้ว เมื่อเช้าผมน่ะกินแล้ว ผมรู้สึกว่า เออ เฮ้ย มันคือได้หลายแถววะ เออ แล้วมันไม่ได้หวานมากเลยพี่น้อง มันไม่ได้หวาน มันไม่ได้หวานแบบนั่นแหม มันพอดี มันพอดี บอกไง มันพอดี พอดี จ้า แล้วที่สำคัญ ถูกมาก 92 บาทพะนะ ถูกเหมือนให้ฟรี มีขายที่เซเว่นนะครับ เห็นไหม พี่ก็บอกว่ามีขายที่เซเว่น แสดงว่ากินแล้วด่าดี ยายทองกรพี่น้องกินแล้ว บ่กินแล้วก็ฮ้าย แล้วบ่กล้าฮ้ายแต่ข่อย เพราะยังรู้ว่าข่อยบ่ให้เงินลาว ก็เลยบ่กล้าให้ข่อย เอื้อยข่อยเป็นครูอะ แล้วก็โทรไปด่าเขา อีหนึ่งอันนางอันหนึ่งนางเพื่อนผิดน่ะ เป็นผู้จัดการอยู่อุดร โทรไปด่าฮอดผัวเขา โทรไปด่าเขา โทรสารพัดสารเพ เจ้าคนอีหยัง ประสาทขึ้น บ่ได้ประสาทขึ้นก็เป็นบ้าเป็นบอไปทั่วไปทีป บ่ประสาทขึ้นดอกจ้า กินรังนกแล้ว จังคือสิอยู่ปกติจ้า กินได้ แข็งแรงก็สิแข็งแรง ไปบอกเจ้าของแบรนด์น่ะ มาจ้างแม่ผมรีวิวเด้อ จ้า ตัวรังนกก็หลาย อร่อย ใช่ มันเยอะ มันได้เยอะ ค่ะ เยอะมาก เยอะมาก มันได้เยอะจริงๆ มันได้เยอะ ยายไม่เคยกิน เนี่ยอร่อยมาก รสชาติอร่อย หวานหอม เออ หวานหอม ไม่หวานเยอะ ดีเนี่ย หอม ขวดใหญ่ด้วย สีฟ้าสำหรับเบาหวาน กินง่าย แล้วเป็นเบาหวานเนี่ยพี่น้อง แต่ว่าเป็นเบาหวานแบบเบาหวานกิน ต้องกินอันน้ำตาล ต้องกินทุเรียนจังซี่แหม คันบ่ได้กินทุเรียนนี่มีแฮงพะนะ คันได้กินทุเรียนเบาหวานจะลงพี่น้อง บ่เคยมี ลูกซื้อมาให้กินดีอยู่ ว่ามันเขาอยากได้เงินเด้ กินแล้วมันลง ยายนี่กินได้ตลอดเนี่ย เจมส์บอนด์ว่าบอสโนตใส่บักเจมส์บอนด์อยู่ใส่ เดี๋ยว บักหมอลำเฒ่า เดี๋ยวหาบักเจมส์บอนด์กัน มึงสิมาเก่งแท้อยู่ใส่ล่ะ ไปย้อมผมดำแน่เด้อ ผมขาวแล้ว โอ้ย กูก็ 40 ปี มึง 24 ปีหน้ามึงเฒ่าปานว่าคน 50 ปี บักเจมส์บอนด์ บักเปรตร้องเพลงม่วนอยู่เพลงเดียว สามฤดูกาลนี่มึงร้องเพลงไอ้หนุ่มโรงม้าอยู่เพลงเดียว เพลงอื่นมึงยังกูได้เว้าเด้อ บักเจมส์บอนด์ บักหมอลำเฒ่า คนนี้ยัง 24 ปีหน้ามาเฒ่าคักเฒ่าแน่ บ่มีเวียกมีงาน หาตำตะโบท็อกซ์กับฟิลเลอร์ เฮ้ย บักหมอลำเฒ่าเอ้ย ร้องซิแตก หากินแต่เพลงเดียว บัดนั้นเราอยากออกอัลบั้ม ไปออกอัลบั้มกับอันนี้ก่อน อันนี้บ่ได้ว่าพ่อหม่ำเด้อ เจมส์บอนไซพะนะ โอ้ บักบอนไซ จะเป็นมึงซื้อ โบย มึงหมดซื้อเลย เออ ค่อยว่ากัน มันทำตัวไม่ดี ก็ให้มันกลับไปอยู่หนองคายเลย แล้วก็ติดต่อครูให้หน่อยว่า อะไรที่มันยังไม่จบอย่างเงี้ย เออ ตัวนี้ โอเค เดี๋ยวฉันลังไมค์หา จริงๆ ฉันไลฟ์สดอยู่ จ้า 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 นั่นล่ะ กินง่าย มันกินง่ายพี่น้อง บ่ได้บอกอีหลี ขวดแล้วอะ เนาะ เห็นบ่ ขวดใหญ่มาก มันได้เยอะ เอา ปริมาณ เอา เยอะ พูดง่ายๆนะ อันนี้ผมสาบานเลยนะ ผมไม่เคยรู้จักเจ้าของแบรนด์ ผมไม่ได้ได้เงินจากเขา แต่เขามาเป็นสปอนเซอร์ให้กับโตเกียวมิวสิก และผมก็เจอพี่เขาเมื่อคืนนี้ พี่เขาชื่ออะไรก็ยังไม่รู้เลย เนาะ แล้วเขาเอามาให้ผม เขาเลยมาให้ วันนี้ผมก็เลย จ้ะ แซ่บ ผมกินเมื่อเช้า ผมรู้สึกว่า อร่อยมาก เออ มันอร่อย มันได้หลาย มันอร่อย มันได้หลาย แล้วผมก็เลย บอกไง เขาเป็นสปอนเซอร์ให้โตเกียว ก็เลยได้กิน และได้ชิม มันอร่อย มันได้หลาย ก็เลยมาแนะนำพี่น้อง ว่าไง มาแนะนำว่ามันแซ่บอีหลี แล้วมันได้หลาย คุ้มค่ามาก แล้วราคามันจับต้องได้ที่สำคัญ ก็เลยให้ยายทองกรซิม ให้แม่บ้านซิม มันมีทั้งหมดหกขวดที่เพิ่นให้มา ตอนนี้กินไปแล้วสี่ เหลือสอง อร่อยมาก อร่อย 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 ได้เยอะมาก แม่นอีหลีพี่น้อง กินง่าย ถ้าใครที่ชอบกินแบบว่า มันมีคอลลาเจนเนาะ รังนกทุกคนก็รู้อยู่แล้วว่ารังนกมีประโยชน์อะไรบ้าง หนึ่ง สอง สาม สี่ เนาะ ก็ลองไปซื้อมากินพี่น้อง บ่ได้หยังนำเพิ่น อันนี้พูดจริงๆ สาบานเลย ถ้าลูกหลานตั๋ว ลูกหลานเจริญ เจริญ เจริญขึ้น บ่แม่นว่าผิด ถ้าลูกหลานตั๋ว ลูกหลานเจ๊ง เจ๊ง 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 เออ ไม่ได้เงิน ไม่ได้อะไร แล้วไม่รู้จักพี่เจ้าของแบรนด์ด้วย แต่ที่มารีวิว มาบอกก็คือ มันอร่อย มันได้หลาย มันได้หลาย รังนกมันหลายอีหลี บ่ได้เว้าเล่น ขวดกัน บอกเลยว่าเยอะมาก อ่ะ นี่แหละพี่น้อง เราเอิ้นแม่มาไล่ขายเพิ่นนี่แหละจ้า เดี๋ยวก่อนนั่งรถมา บ่ได้นั่งรถมา เจ้ามานำอีอุ่ม นั่นล่ะ มากับภูผา คันนั่งรถบัสมานี่ก็สิขอเงินอันผู้ใหญ่บ้านฟินแลนด์เด้อ ส่งค่ารถยายก่อนเด้อ ลาผู้ใหญ่บ้าน นี่ เจ้าอัน คือว่าสวัสดีลูกเจ้าแน่ ขวัญจิตอุดมลาภ ยกมือไหว้ลูกซะแหม ลูกมาเบิ่ง โอ้ย บ่ เขาสิบาป เอ้า อย่าไป เสื้อบาปยังไหว้ลูกซื่อ โอ้ย สวัสดีคุณลูก กันที่บ้าน เอาก็ไหว้โลดไหลในขณะลูกเจ้าของ เออ ลูกเจ้าของ ถ้าพาเจ้าก็ยังไหว้ เออ พระลาพระ โอ้ย ลูกฉันจะมันเป็นตาหน่ายเนาะพี่น้อง ศาสนาหมาพะนะ บัดบ่ ไม่ได้ทำคิ้วครับ ไม่ได้เฮ็ดคิ้วพี่น้อง ไม่ได้ทำคิ้วครับ บ่ เพิ่นผู้งามอยู่ แต่ว่าฉันเฮ็ดอยู่จ้า นำกรวินนี่ เขาบอกให้ไปประกวดนางงามพะนะ อายุ 70 พะนะพี่น้อง บัดนี้ฉันบำรุงรังนกแบรนด์แล้วนี่ ยังสิผู้ดีคักบาดนี้ ยังสิมีกำลังสดชื่น ฟ้อนหมดมื้อก็บ่เมื่อยพี่น้อง อันนี้น่าจะเป็นแป้ง ฮอยแป้งมันถืก เจอคุณยายวันเปิดวงดูสดใสแข็งแรง ตี 4 กลับบ้านตี 4 พี่น้อง ข่อยกลับบ้าน 6 โมงเช้า 7 โมง ยายก่อนกลับบ้านตี 4 ค่ารถ 30,000 เบิดบ่บิ๊ก เสื้อเบิดบ่บิ๊กหยัง แต่ค่าก๋วยจั๊บข่อยกะจ่ายให้มื้อคืนนี่อย่าปาก ติดตามคุณยายค่ะ ชอบมาก เพราะคุณยายเป็นไบโพลาร์ค่ะ นั่นลูกสาวเจ้า ขวัญจิตอุดมลาภ บอกว่าสวัสดีจ้ายายกร ไหว้ลูกทำไม ลูกสวัสดีแล้ว บ่ยายลูก ไหว้แม่ ไหว้ลูก เอ้า มันเป็นหมอลำ ไหว้โลดละ โอ้ย แต่ยายเป่าเราก็ยังเงินเล่นหมอลำ เราก็ยังไหว้เด็กน้อย เอา สวัสดีท่านพี่ท่านหยัง เรายังไหว้ยายเป่านั่นน่ะ เอ้ย มันเป็นเรื่องหมอลำ แม่บ้าน วงล่างแม่ผู้ใหญ่บ้าน แม่คือเป็นตะม่วนคักแท้ สิเป็นหยัง เจ้าเขากุ้มปิดติ โอ้ย เขาบ่เขาเนี่ย 129 บาท โอ้ย ยังว่าคือคักแท้แม่ล่ะสิไปยาวอยู่ มันคัก พี่น้อง พุ่น เว้าอีกแล้ว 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 อีกแล้ว ขวดใหญ่คัก กินง่ายหอม บ่ต้องเว้าดูหลาย เฮาบ่ได้เงินจักบาทพอละ บ่ได้ก็ซอยบุญซอยกุศลขายไปเลย ซอยเพิ่นไปเลย เฮ็ดแต่หยังต้องให้สามัคคี ต้องทันเราเด้พี่น้อง แม่ข่อยต้องทันเราเด้ เว้นว่าแกงเรา คือยายทองกรนี่ หมู่เจ้าข่อยบอกเลย คันหมู่เจ้าบ่ทันเราเด้อ เราสิเว้าบ่เซา เราสิเว้ามาล้ำจามจา ฉันเฮาต้องเว้าดักคอเว้าหยังเราจั่งซั้นเด้พี่น้อง อินบ่นี่ เราเริ่มหาจังหวะเว้าเลยนี่ เจ้าอย่ามาหาเว้าสวนข่อยเด้อ เอ้ย ยายทองกรเข้มแข็งขึ้นไปล่ะพี่น้อง แต่ผัดมา นำบอสโนดบอสบิ๊กเข้มแข็ง เขาทักมาว่า ลูกชายเป็นดาราเหรอ ว่าซั่น เอ้า ลูกชายเป็นดารา จ้า ลูกชายเป็นดารา เขาว่าเป็น ที่เขาทักมาถามคุณยาย ใช่ค่ะ ใช่ ใช่ วางที่แล้วพี่น้อง มีแต่ผู้หล่อ ๆ ยายทองกรนี่ สวัสดีครับ สวัสดีครับ คือยายทองกรนี่ เขาต้องทันเราเด้พี่น้อง เจ้าจะมาบ่ทันเราบ่ได้เด้ สมัครเป็นหมอลำแน่จ้า ลูกสาวเจ้าขวัญจิตอุดมลาภ สิเป็นหมอลำนี่ล่ะ เป็นน้ำมันเฒ่ายายหันนี่ล่ะ เจ้าก็รุ่นเดียวกับยายหันนี่แหละแม่ เจ้าก็เฒ่าคือยายหันนั่นแหละ เบิ่งสภาพแล้วเนี่ย โอ้ย ยายหันเราก็เป็นผู้บริหารเนาะ ไปไสก็ติดตามเนาะ ข่อยบอกแล้ว คันครอบครัวข่อยอยู่นำกันน่ะ เพลินพิศ ขวัญจิต อุทิศ มานิต อยู่นำกัน ไม่มีใครฟังใคร เว้าแข่งกันพี่น้อง จะเว้าเรื่องอีหยัง เว้าแข่งกัน ข้อยบอกเลย แม่นอยู่พี่น้อง ไม่ผู้ใดฟังไผเลย ตื่นเช้ามาเจ็บคอบัดนี้ เอาสู กูคือเจ็บคอ เสียงนางเพลินพิศเกิดคือเสียงผมเลย เจ็บคอแบบแหบๆ พอฮ้องใส่กัน เป็นเหมิดจ้า ซุมนี่เป็นเหมิด บ่มีเสียงเลย ซุ่มๆ เด้อพี่น้อง ใช้ว่าซุ่มเด้ ซุ่มเลยจ้า ซุ่ม ซุ่มพี่น้อง ซุ่ม ฝากแชร์ไปให้กับเจ้าของแบรนด์รังนกเบลพลัสด้วยนะครับ ว่าบอสโนดรีวิวให้บัดนี้ส่งให้กินฟรีนะเด้อ คันว่าเป็นสปอนเซอร์อีสานนครศิลป์นี่ ไม่ มันอร่อยจริงๆ พี่น้อง จ้า อร่อยจริงๆ มันได้เยอะ ถ้าไม่ดีผมไม่มา ผมไม่ได้มีส่วนได้ส่วนเสียกับเพื่อนอยู่แล้ว แต่ว่าผมรู้สึกว่า เขาไม่เอาเปรียบผู้บริโภค มันได้เยอะ ราคามันจับต้องได้ ที่สำคัญ อ่ะ ลำให้ฟังแหน่จ้า แม่ทองกร จักเพลงแหน่ บ่มีกลอนลำจ้า ลำ เอา คือว่าเป็นหมอลำขอเข้าคณะสาวน้อยเอวสปริง สาวน้อยเอวสปริงก็ต้องลำเป็นตัว สาวน้อยเอวสปริงล่ะ หมอลำเพิ่นยาวเลยล่ะพี่น้อง โดนโดนก็เห็นกันเทื่อหนึ่ง ตกตะลึงมาใหญ่แท้ยาวแท้ แต่ก่อนละเทิงดำเทิงแหล่ แต่ก่อนละเทิงดำเทิงแหล่ เดี๋ยวนี้ใครแน่ก็เทิงแหล่เทิงดำ จึกจึก สาธุ เจ้าสิสาธุอีหยัง เจ้าลำอยู่ โอ้ ให้เจริญเจริญพี่น้อง ผู้ใดคบยายทองกร มีแต่ร่ำแต่รวยอย่างเดียว โอ้ย อย่ามาเอาอีนี่ อย่าไปปนผู้ใด เจ้าอย่ามา เจ้าไปออกโหนกระแสเด้อ เจ้าอันนี้ขายความเชื่อเด้อ เจ้าสิมารวยย้อนสวดมนต์สวดหยังบ่ได้เด้อ เจ้าอย่ามาบอกว่าคบผู้ใดยายทองกรแล้วรวยเด้อ เจ้าอย่ามาว่าเป็นเจ้าออกโหนกระแสเด้อ เจ้าว่าบ่จริงเด้อ เจ้าเป็นมิจฉาชีพหลอกลวงเด้อ เจ้ามาบอกแบบนี้เด้อ เขาซุมื้อนี้เขาออกโหนกระแสเด้อ อยากไปออกโหนกระแสล่ะ สิไปเอาความ เจ้าสิมาว่าว่าหมู่โตนั่นรวยย้อนแม่สวดมนต์นั่นล่ะพะนะ จ้า โอ้ย คันรวยย้อนสวดมนต์ กูซุย กูสูน กูสิบินขี่ขึ้นนกพุ้น ออกไปแล้วก็ไหลขึ้นไหนก็เก่า ตักจะให้บกจกจะให้ลง บ่พอใดก็ได้ บ่พอมีก็มี ร่ำรวยร่ำรวย พี่น้อง อันนี้เรื่องจริง สิมันเรื่องจริงอีหยัง สิแล้ว คันมันให้พร คันมันรวยสุขคน มันก็บ่ต้องเฮ็ดงานแล้วยาย เออ ก็บ่รวยสุขคนนี่ล่ะ คันเฮ็ดดีก็ เจ้าอย่ามาเว้าอีนี่ว่ารวยสุขคน ข้อยเห็นซุมเจ้าน่ะ ซุมื้อนี้อย่าให้กูเว้าขายหมดแล้วนะนั่นน่ะ ล่ะ อันหมู่นั้นเขาบ่มีศีลมีธรรม เขาตั๋วแต่ เจ้าอย่ามาเว้าอีนี่ บัดนั้นเจ้าคือว่ารวยสุขคน โอ้ย บ่ บ่ พี่น้องเฮามันบ่แม่นจังซั่น มันผู้ดีผู้ชั่ว รวย ออกโหนกระแสเด้อ ข้อยบอกเด้อ เจ้าออกโหนกระแส เจ้าไปหาว่าไปตั๋วเด้อ ว่าคบเจ้าแล้วรวยนี่ แม่ก็ออก โหนกระแสเด้อ แม่ก็ไปเว้าความจริงแล้ว ลูกแม่แม่ เออ มาเว้ารวยเว้าหยังนี่เด้อ เขาจับกันแตกเติบๆ อยู่เด้อ โอ้ย จับกะซ่างแล้ว แม่เว้ารวยทั่วไปทีปเด้อ นั่นล่ะ เว้าเรื่องจริงแม่ อันคนนั้นน่ะ กรรชัยแม่ เบิ่งลาวโหนกระแสซุมื้อ พี่น้อง โอ้ย กินจังซี่นี่ มีกำลังวังชาดอก กินง่าย หอมรสชาติ หอมกล่อมดี อร่อย ขวดใหญ่ ฉันบ่เคยกิน ต่อไปนี้สิยามพุ้นล่ะพี่น้อง คันกินง่ายปานนี้ หวานก็บ่หวานโพด หวานพอดี เบาหวานนี่อยู่เลย สุขภาพก็แข็งแรงล่ะ สิไปพุ้นละ หาผู้ใหญ่บ้านฟินแลนด์น่ะ ไปพุ้นละ นำอีสานนครศิลป์ อายุเหลือหน่อยแล้วพี่น้อง จักสิไปมื้อใด ไปไส ตายหรือว่าหยัง ไปสวรรค์ละลูก ก็คืออยู่ฮอด 100 ปี ว่าอยู่ฮอด 100 ปี ก็คิดว่าอยู่นั่นล่ะ คัน โอ้ย มันขาดทุนเด้อ คันอยู่โดนมันน่ะ ข้อยบอกเลย ประกันที่เฮ็ดขาดทุนอีหลี ฝากไว้เลย เงินฝากไว้เลย บ่เป็นหยัง ฝากประกันพ่อประกันแม่ บ่เป็นหยัง บ่เสียหาย พ่อแม่นี่ ต้องดักบทลาวพี่น้อง เพราะว่ายายทองกรลาวเป็นคน ลาวคนคันได้เว้านี่ลาวสิเว้า เว้า เว้า ลาวเชื่อบ่ ลาวนอนอยู่ลาวก็ละเมอเว้าผู้เดียวเด้พี่น้อง ลาวก็ละเมอ ลาวมักเว้า ไว้ฟ้อนอยู่ผู้เดียว เว้าอยู่ผู้เดียวล่ะพี่น้อง ได้ยินเสียงดนตรี เพิ่นลำอยู่ในนี่ ฉันก็ฟ้อนอยู่นำอีสานนครศิลป์คือกันล่ะพี่น้อง เด็กคือกันล่ะ ดนตรีขึ้น คันผู้ใดบ่ทันลาวนี่ ข้อยบอกเลย หมู่เจ้าตกเป็นเหยื่อลาวเหมือนยายทองกรนี่ มิจฉาชีพเก่า จ้า มิจฉาชีพเก่า มิจฉาชีพเก่าตั๋ว เขามาตั๋ว ไปกู้เงินดอกไรบอกเลยวันไป เอ้ย พี่น้องเอ้ย เขาละว่ามึงจะตายตอนแก่หรือตอนอ่อนปะนะ อันรายวันมาด่าฉันแม่โว้ย ตาย ตาย ตายแบบนี้บ่ไหว เขาบอกให้ไปลี้ ฉันนี่ไปลี้จังได๋ ยืมให้ผู้อื่น ไปยืมให้คนอื่นแหมพี่น้อง ไปบ่มีเวียกมีงานแหม จักสิเป็น โอ้ย กู ยืมให้คนละพี่น้อง เขาบ่มี ฉันไปยืมให้คน ยายตุ๊กตามาแล้ว สวัสดีหลานทำไม ไหว้หลานไพร่ทำไม ตุ๊กตา ยายญ่า ยายญ่าไหว้ตัวลูก มันพวกเจ้าได้บุญ เออ ญ่าเป็นญ่า เอา เฮาก็ต้องเป็นคนมีมารยาทตัวยาย เฮา มีมารยาทก็อย่าให้ เฮาก็ไหว้โลดล่ะ ไหว้ลูกไหว้เต้า ไหว้เด็กน้อย บุญคุณผัวยกไว้เทิงหัว บุญคุณผัวยกไว้ใต้ดาก คือผัวเนี่ยไปเลื่อยไม้เลื่อยโป่งพี่น้อง ฟืนไม้จิกก็ว่าออกฮ้อนหลัง ฟืนไม้ฮังก็ว่าออกฮ้อนหน้า ยามแม่หัวลมมาเทิงย่างเทิงจี่อยู่ไฟนั่นพี่น้อง อีกล้วยบอกว่าคึดฮอดยาย เออ กล้วย อีกล้วยมาเลี้ยงข้าวในนี่ มึงบอกเด้อ มันไปซื้อทองมันคำแท่งไว้ 2 บาทอีกล้วย บาดกล้วย คือเฮงแท้ลูก เดี๋ยวจะมีคอนเทนต์กับยายทองกร ให้ยายทองกรแต่งเป็นน้องวีวี โอ้ย ก็ยังว่ากระโปรงลำเพลินนั่น คนจะแม่นแค่ครับพี่น้อง เตะซ้ายเตะขวาอยู่ผู้เดียวนี่ล่ะ ก่อนลำสิไปเอาอีกจักสี่ก่อน เพิ่นคิดว่าเพิ่นเป็นเน็ตไอดอล เพิ่นมันไปเฮ็ดนั่นเฮ็ดนี่แปลกๆ เพิ่น แม่น โอ้ย เน็ตไอดอลใหญ่ ศูนย์ ไอดอล 70 ปีละจ้า เขาว่าแม่ไปแข่งนางงามเลย อายุ 70 ว่าซั่น บ่มีแม่ดอก อำเภอวาปี ว่าซั่น โอ้ย ฉันละดีใจอยู่พี่น้อง เข้าตลาดบ่ได้ แม่บอสโนด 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 พุ้นน่ะ ลูกเป็นดาราไหม ทักมาตายบ่บัดนี้ ผู้ใหญ่บ้าน ลูกเป็นดาราไหม ทักมานี่คือไปรู้บ่ พระ พระทักมา พระทักมาถามลูกเป็นดาราไหม บอกสิบอกว่า ลูกเจ้ามีเคราะห์ให้มาแก้ ประเด็นน่ะนะ ปีนี้ตกปีเคราะห์ขาด กูศูนย์ ทุกปีเป็นจังซี่พี่น้อง ลูกเจ้ามีเคราะห์เด้ ปีนี้ปีตกปีเคราะห์ขาด มาแก้เด้อพะนะ พี่น้องเนาะ กะเพิ่งบารมีนั่นล่ะ ยายก็ได้เดี๋ยวนี้กะ คุณลูกสาวใหญ่เจ้าบอกว่าจัดเลยจ้า น้องกอนลี่ ว่าเจ้าซื่อว่ากอนลี่ ครูแดงแล้วว่า ซื่อกอนลี่บ่แม่นวีดอก ลูกสาวใหญ่เด้อพี่น้อง ลูกสาวใหญ่ เย้ยข่อยเฒ่าบักคักก็โทรไปด่าเขา โอ้ย อย่าต้องก่อน เป็นคนบ่ดีคักเด้อ เออ เขาเป็นคู่เป็นค้านโทรไปหาด่าคนด่าหยัง มีแต่พระทักจะปากอีหลี เดี๋ยวพระกระทังก็บอกว่าลูกเจ้าอั่นตกปีเคราะห์ขาดให้มาแก้เด้อ อย่าเอาเสื้อผ้า พูดบ่อยๆ ฟังเรื่องจริง บ่ต้องมาก็ได้ เอาเสื้อผ้ามา เออ แม่น เอาเสื้อผ้ามา สิเฮ็ดพิธีให้ แม่น จักบาทละยาย 5,000 แม่นพี่น้อง แก้กรรม คนบ่ต้องไป ตกปีเคราะห์ขาด กูนอนอยู่เฮียนซื่อๆ กูก็สิตายบัดนี้ กูสูน เอาพี่น้อง ยายทองกรกันเนาะ ก็ไปหา มักเบิ่งหมอ เบิ่งมื้อละ 20 เทื่อก็บ่ค่ำ มื้อละ 100 คนก็เบิ่ง 100 คนพี่น้อง เพิ่นก็ว่าผู้นั้นผู้นี้ คันผู้ใดทัก คันผู้ใดทักว่าเพิ่นดี โอ้ย แม่นคิว คันผู้ใดว่าทักบ่ดีปีนั้น บ่แม่นบ่คิว แม่น โอ้ย แต่แก้เด้ จ้า แต่แก้ดวงเด้ แก้ละจ้า กูนอนอยู่ขอนแก่น กูก็ได้เป็นตกปีเคราะห์ขาด กูก็ได้มีเคราะห์มีกรรม กูก็มาเงินคักแต่กูสูน ก็แก้ให้ละพี่น้อง ไปเบิ่งอันนั้นเบิ่ง เอาเสื้อผ้า เฮาไปสวด แล้วบอก โทรมาบอกว่า อัน แม่สิไปแก้อันกรรมให้ว่ามีเคราะห์ตกปีเคราะห์ขาด เอาเงินมาเด้อ 5,000 พะนะ โอ้ย กูอยู่ซื่อกูได้เสียเงิน 5,000 เออ กูสูนพี่น้อง เสียไป เสียไป หาใหม่หลายกว่าเก่า บุญคุณของพ่อของแม่นั่นน่ะ เจริญ เจริญ ผู้ใดคบยายทองกรมันวิชาชีพดอกพี่น้อง ได้ทุกสิ่งทุกอย่าง มิจฉาชีพ มิจฉาชีพ มันวิชาชีพ วิชาชีพมันหลักสูตรการศึกษา โอ้ย กูสูน พี่น้อง เดี๋ยวเจ้ายังมาเจอเอื้อยข่อยอีกสองคน คันเจ้าเจอเอื้อยข่อยสองคนเด้อ หมู่เจ้าหูดับเลย ข่อยบอกเลย ฮ้องใส่กันตื่นมาคอแหบ เอาเป็นอีหยัง ก็สิว่า เอาเป็นหยังสูอีกล่ะ พี่น้อง หมอลำนี่อยู่คนละ อยู่มุมเดียวกันนี่แหละ พ่อ ลูก แม่นเบิด ซุมนั่นแม่น เมียไทยเฮียนเดียว มีแต่เฮียนเดียวหมดพี่น้อง ฟ้อนดูเดียด ฉันนั้นบ่เคยกินเหล้า กินยา กินเบียร์ กินกาแฟ เนี่ยหัวก็กินครั้งแรกในชีวิต แบรนด์เนี่ย แบรนด์รังนก ไม่ใช่ แบรนด์รังนก ไม่ใช่เหล้ายากาแฟ ที่จะไปโฆษณา ยายทองกรไม่ดื่มแอลกอฮอล์นะครับ ไม่มีเลย นมก็บ่เคยกินจ้า โอ้ กาแฟก็บ่เคยเข้าร่างกายเนี่ย ลูกให้กินมื้อนี้ กินได้ กินง่าย กินหอม กินหวานพอดีพี่น้อง บัดนี้ล่ะหน้าสิเต็ม หน้าสิใสบัดนี้ โอ้ย ยาวเลยเด้อ ผู้ใหญ่บ้านฟินแลนด์เอ้ย ไปยาวนำเนี่ยโปงลาง เอายายทองกรขึ้นรถ ยาวอีกนำเจ้านี่ละ อันข่อยบอกว่าอย่างนี้พี่น้อง ข่อยหาจังหวะเว้าบ่ได้ แล้วเว้าลงมาเป็นยายนี่ ลมคือบ่เข้าท้องเจ้าว่ายาย บ่ คิมก็หน้าใสอยู่เด้อล่ะพี่น้อง แม่นเจ้าทาเซรั่มโตเกียวบ่ หน้าเจ้าคือเหี่ยวๆ บ่ หน้าสดชื่นอยู่เด้อ เซรั่มโตเกียวนี่ มันหน้าเหี่ยวๆเด้ยาย มันขาวอยู่ มันเหี่ยว โอ้ย มันสิเหี่ยวมาจังได๋ ข่อยว่าเซรั่มโตเกียวเด้อนี่ ว่ามันเหี่ยวนี่ เซรั่มโตเกียว วันนี้มันขาวอยู่ มันใสอยู่ แต่มันเหี่ยวเด้ โอ้ มันคือเหี่ยว นางเป็นคนผิวดี ยายทองกรนางเป็นคนบ่ดำพี่น้อง นางเป็นคนบ่ดำ ยายทองกรนางเป็นคนบ่ดำ นางเป็นคนเหลือง ในหมู่บ้านอำเภอวาปีแม่นฉันล่ะพี่น้อง เสื้อเจ้าของงามซั่นเถาะ โอ้ย ก็ว่าสุดฉีดละลูก ไปใส่บ่ได้ มีแต่คนยอม โอ้ย อีอุ้ม โอ้ย อีอุ้ม กู มึงเอาเราไปส่ง บขส 3 เนี่ย อ้วม เอาเราไปส่ง บขส 3 คนนี้ยังมาลงตัวเองครับ โอ้ย พี่น้องไปนำคิวรถ เอ้า แม่นยายทองกรบ่นี่ แม่บอสโนดบ่ สวัสดีแม่ พุ้นน่ะ อยู่ต่างประเทศพุ้น สองสามคนว่าเพิ่นเป็นเอฟซีพะนะ บัดนี้เพิ่นก็สิฝากของมาให้ จะฝากมาให้แม่เถาะละ บ่ต้องลำบากพี่น้อง ครูแดงกับผิวยายทองกรได้ฉันพะนะ เออ เธอก็เป็นลูกฮักแม่เธอเนาะ แม่เธอบ่เคยด่าเธอเนาะแดง โอ้ย เออ นี่เพื่อนมาแม่ นี่เพื่อนมาแล้ว เอาไหวเพื่อนพี่แต่แม่ หวัดดีลูกแต่แม่ ครูปรับกันแหม หวัดดีเพื่อนพี่แต่แม่ พี่น้องเอ้ย ข่อยมาแล้ว เพื่อนพี่โทษแส ครูปรับยายทองกร บ่มีอยากมีงานโทรไปด่าแต่เขา พี่น้องลูกเขยนั่นน่ะ แม่ ไปเถอะแม่ ไปหยังล่ะ สมบัติ ไปขายของนำหมอลำพะนะพี่น้อง เจ้าไปนี่ยังสิขายดีคักตัว สิไปฟ้อนพะนะ มีเท่าใดก็สิไปแถมเขาพะนะ ลูกเขยฉันบอกพี่น้อง จังสิให้ฉันไปแนวไหนไปขายของว่าซั่นว่า เดี๋ยวเจ๊นางไปฉีดโบท็อกซ์อยู่ครับ แต่มันเหี่ยวพี่น้อง มันเหี่ยวครับ โพดแต่ว่าใส่เซรั่มโตเกียวนี่ หน้าเราเหี่ยวอีหลีเด้ โอ้ย หน้ายังไง แต่ว่าหน้านางอะขาว นางใส่เซรั่มโตเกียวเฮ็ดให้หน้าขาว แต่เฮ็ดให้หน้าเหี่ยว ป๊าด แม่ว่าแม่นบ่เหี่ยวแยงมื้อละ 10 เทื่อพุ้นไปแยง อีเพิ่นว่า เจ้าว่า อีเพิ่นว่า อีเพิ่นเป็นลูกรัก ลูกรัก ฮ่า กูอยากหัวอีเพิ่น พี่น้องเอ้ย เบิ่ง พี่น้อง เอื้อยข่อยเด้นี่ เพื่อนพี่ตัวแสงนี่ ลูกรักคนนะ ไห้มื้อละแปดรอบ เถียงกันแต่กับแม่ ด่าแต่กับแม่ พี่น้อง เฒ่าปานนี้ก็เถียงกันด่ากันเด้ ศูนย์ประสาทแดกนำแม่ลูกซุมนี่ ศูนย์กับแม่ล่ะล่ะ ศูนย์ แม่ว่าศูนย์ดอก เนี่ย เอฟซีคุณแม่จากประเทศไอร์แลนด์ บัดขอบคุณครับ สวัสดีครับ สวัสดีค่ะ สวัสดีค่ะ ครูแดงลูกรัก เออ กูอยากว่า พี่น้องมีแต่ซุ่มฟังอะ ที่เขามานี่ พิมพ์ต่อๆกันนี่ วราพรนั่น เข้มดี เข้มหยังอะ มีแต่ซุ่มเดียวกันเด้พี่น้องอยู่นี่ ป๊าด พี่น้อง ฉันนั่นสุดบ่ซ้ำหน้า เขาบอกให้ฉันไปแข่งนางงามพุ้น อ๋อ เงินบ่เหลือ ซ้ำพ่อข่อยให้เงินไป คันเอาไปตัดซื้อตัดชุดใหม่ โอ้ย ชุดไหมนี่ล่ะล่ะ ไหมอีหยังนี่ เป็นผ้านี่ซื่อๆ อันนี้บ่แม่นผ้าฝ้าย ไหมเนี่ยเอามานุ่งนี่ล่ะ เอามาสิไลฟ์สดไปหา บางว่าสิพาไปไหว้พระ บ่แม่นติ โอ้ย แม่ จะไปหาไหว้เลยถอน โอ้ย เจ้าหังว่านะ อุ้มหมอเจ้าทั้งก่อนมานำแน่เด้อ แล้วสิพาไปรอนี่ พันว่า บ่ได้ว่าสิไปไหว้พระ เขาว่าสิพาไปเที่ยว พาผู้ผาไปนอน เออ นั่นล่ะ ไปเที่ยวรีสงรีสอร์ท เขาว่าจั่งซี้ ผู้ผาปิดเทอม เขาบ่ได้ว่าสิไปไหว้พระ ข่อยบ่ค่อยเข้าวัด เจ้าฮู้อยู่แล้ว โอ้ย ว่าเขาจั่งใดล่ะ หลวงพ่อเจริญแล้วก็ให้ อ้อ ดีอยู่ อันนั้นหลวงพ่อเจริญ แม่น พระเพิ่นกับคุณพระพุทธพระธรรมพระสงฆ์คือกันเบิด เขาอ้อเขาใกล้เพิ่นตัว มีแต่ผู้งามๆ หมอลำอีสาน เขาไปเที่ยวจังหวัดน่าน ว่ายายเขาบอกว่าอยากชวนพี่ทองกรมาซื้อซิ่นงามๆ ที่จังหวัดน่านค่ะ ไผล่ะเนาะ เอฟซีไผล่ะเนาะบาดนี้ รับชมจากประเทศอังกฤษ สวัสดีครับ จ้า เอฟซี สวัสดีค่ะ แม่ทองกร มักหลาย คันได้ออกกล้องพี่น้อง แม่ข่อย มักอยู่ค่ะ คิดว่าเจ้าของเป็นดารา คิดว่าเจ้าของอัน แม่น โอ้ย เจ้าของบอกเนี่ยยาย บ่ กูศูนย์ แม่เป็น เบ้า ยังก็บอกนำอุ้ม อุ้ม เอาเราไปส่ง บขส 3 อุ้ม เลขาแม่ได้ล่ะ เออ แม่ยายมาลงคลิปแม่ยาย คนติดตามเป็น 40,000 น่ะ สวัสดีครับ เห็นบ่นี่ แม่ทองกรนี่มาจากสวีเดนนี่นี่ จ้า สวัสดีค่ะ พี่กิตติยานี่ จ้า บอสโน้ตขอเฟซแม่ทองกรหน่อย ทองกรโทแสงภาษาไทยเลยครับ ชุดเราจะเป็นชุดสีชมพูดอก เรามี 88 เฟซ จักเฮ็ดอีหยังหลายคักหลายเนี่ย กูศูนย์ เอาก็เปลี่ยนเนาะ อันไหนงามเขาก็เปลี่ยนให้เนาะ เดินแบบได้จ้านั่น สีชมพูนั่นน่ะ เซรั่มผู้ใหญ่บ้านใช้ดีครับ หน้าขาวแต่ใช้แล้วหน้าเหี่ยว หรือว่าเราเฒ่าวะ แต่หน้าเราใสขึ้นเด้ เออ หน้าเราใสขึ้น ชิมแล้วล่ะนี่ อันนี้ไม่มีฟิลเตอร์เลยนะ เนี่ยนี่ แข้วกับเหลือง บ่มีฟิลเตอร์เลย มื้อเช้าถืกฮ้ายแล้วว่า คือว่าเป็นจักเทื่อในแข้ววะนะ มื้อวานพยาบาลฮ้ายข่อย ข่อยยังบ่มีเวลาซั่น ที่เจ้าอยู่ดอนว่า อันลูกเจ้าบอสโน้ตนั่น อันฉันเบิ่งซุมื้อ บ่แม่นลาวใส่เซรั่มผู้ใหญ่บ้านติพะนา หน้าลาวคือขาวคักแท้พะนา ว่าจังซี่ล่ะมื้อเช้า โทรมาหาฉันพี่น้อง ฉันก็ว่าดีเด้อครับ เขาว่าทักฉันหลายเด้อล่ะ อันยาย อันเจ้าใส่ครีมของผู้ใหญ่บ้านที่เขา มาเลยค่ะ เดี๋ยวพี่พาไปเหมาสิ้นน่านสวยๆ ตายแล้ว เดี๋ยวมาบอกเราได้ยินนะครับ แล้วนั่งรถบัสไปอีหลีเด้ รถทัวร์ไปอีหลีเด้ ยากผมอีกเด้บัดนี้ ยากลูกล่ะพี่น้อง ฉันสิ ชีวิตยายน้อยแล้ว 70 ปีแล้ว ฉันต้องนุ่งมื้อละสามชุดสี่ชุด ชุดนี้ไปวัด ชุดนี้อยู่บ้าน อันบอกคือของเป็นคุณนาย บอกคือของเป็นคุณนาย มียศถาบรรดาศักดิ์แท้ สิมาใส่มื้อละสามสี่ชุด มันก็เปลืองผงซักผ้า เปลืองแฟ้บตายนั่นตั๊ว เปลืองดอกหล่า เขาว่า เปลืองไฟ เปลืองหยัง แล้วก็ไปปั่นเครื่องอีก เปลืองไฟ ชุดหนึ่งใส่อาทิตย์หนึ่งพุ้นน่ะ บ่ ไปไสเขาก็เอิ้นเนาะ โอ้ คุณนายทองกร บ่มีเวียกมีงานก็สิเปลี่ยนแต่เสื้อผ้านั่นติ เออ แต่งโลดหล่า ตายแล้วไปตัดตู เกิดมาเป็นคนมันดีแล้วลูก ต้องแต่ง คันเฮ็ดตู้ทุกข์ตู้สะมามันก็บ่ได้ลูก มีหน้ามีตา เป็นดารา ได้ดา จักดาราหยังเนาะสู โอ้โห ยายอันนี้นะ กูปวดหัวกับยายทองกร อ้วมไปส่ง บขส 3 สิปวดหัวจังได๋เขาว่าเนาะ ลูกเจ้าเป็นดาราติ ยาย จ้า เป็นอะไรคะ มาสโมมาป๊าป๊าเร็ว มา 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 มาป๊าป๊าเร็ว มาเร็ว มาเร็ว มาทำน้องเลยลูก ให้น้องเล่นด้วยหน่อย น้องเป็นอะไร เป็นยังละมุน คืออายคือ ไอ้ ภูผา ทำไมไม่น้องเล่นด้วยหน่อย ไม่ร้อง ไม่ร้อง มาลูกมาภูผา มาสมุดมานี่เร็วมา พี่สมุดมาให้ป๊าป๊าเร็วเร็ว มานี่มา ออกกล้อง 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 ลูกหล่อ กล้องกับป๊าป๊า ออกกล้องกับป๊า หล่อมากเลย หล่อมากเลย หล่อ ไม่หล่อ ไม่หล่อ มาเอากล้องมา ไปเช็ดมูกก่อน ไปเช็ดมูกก่อน อ๋อ ไม่ร้อง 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 ภูผาอย่าทำน้อง น้องเล่นด้วยครับ แบ่งน้องด้วยสิลูก แค่นี้เอง ของภูผาตั้งเยอะ แบ่งให้น้องเล่นด้วยเลย เนี่ยพี่น้อง ลูกก็นี่แหละ เอ้ย กวนตะการลูกก็เลย ผู้ใหญ่บ้านแม่นกกันเบิ่งอยู่เด้อ เซรั่มใกล้สิหมดแล้ว คุณโน้ตอย่าว่าคุณยาย บ่ได้พี่น้อง ต้องว่าลาว บ่ว่าบ่ได้ หมู่เจ้าหมู่จักหยังเสียแล้ว ต้องเว้าดักคอลาว เว้าดักคอลาว สิเสียบ่บอกหยังข่อยยาย บอกให้แม่ใหญ่ว่าแม่ เว้ย ว่าจังซี่ มีแต่ข่อยสอนเจ้าในทางที่ดี เออ แม่ก็สอนลูกคือกัน จะมาสอนข่อยเฮ็ดหยัง เอ้า อย่าให้แม่ มันผิดศีล ยังเป็นศีลใหญ่คัก เจ้าของอันแหม ไปวัดมาแล้วก็โทรไปหาด่ามัน ด่าผู้นี้พี่น้อง สวัสดีแม่ทองกรจาก สปป.ลาว ขอบคุณครับ สวัสดีนะครับ สวัสดีนะครับ สวัสดีค่ะ อย่ามาชมว่าลาวงามหลายพี่น้อง ลาวเป็นคนอันขึ้นเอิก หมู่เจ้าน่ะ ไปเม้นว่าลาวงาม ลาวโน่น ลาวนั่น ลาวนี่ ลาวเปลี่ยนชุดมาละแปดชุดบัดนี้ เดี๋ยวนี้ไปหากระโปรงแบบเป็นซุ้มมาเต้นหมอลำ ภูผาให้น้องด้วยลูก ภูผา โอ๊ย ให้น้อง น้องเล่นด้วยลูก ทำไมไม่ให้น้องเล่นด้วย ป้าถามหน่อย สิล่ะพี่น้อง จังก็มัก น้องเป็นเด็ก คนงาม ด้วยเขาก็เป็น ในอำเภอวาปีบ้านจอกขวางนี่ทักฉันเมิด ไปไสมาไส แม่เศรษฐีเนาะ แม่ดาราเนาะ พะนะพี่น้อง อันนี้เรื่องจริง ฉันขอฝากแน่เด้อ ฝากเอฟซี ฝากแฟนคลับ ฝากอีหยัง แชร์ให้แน่ สิมาฝากแชร์ให้เพจเจ้าของ เธออย่ามาหากินในเฟซฉัน เธออย่ามาฝากในเพจฉันอยู่นี่ บ่ได้หากินดอกจ้า บ่ได้เรียกร้องดอกจ้า ลูกเป็นดาราก็ได้มีหน้ามีตา สิมาด่า บอกไปทั่วไปสิแบบ อู้ย อายคนยายนี่ ยายหยังเนาะเขาว่า สิมา โอ้ย ก่อนจะ เขาถามเนาะ บอกไปทั่วสิเด้อ หนีเด้อ บ่ ผู้ใหญ่บ้าน คันว่าถ่ายรูป แม่ จังได๋คือได้เป็น กอดผู้ใหญ่บ้านคักแท้ ลาวผู้งาม ลาวผู้หล่อ บ่นอนกับกัน ตั้งแต่พัดเข้ากันกับผู้ใหญ่บ้าน จะมาหล่อแท้ จะมาผู้ดีแท้ หน้ากะขาว เขาว่า ซุมื้อพี่น้อง ฉันก็ดีใจอยู่แล้ว เขาบ่ว่าหน้าแหล่หน้าดำแม่ ดีใจเจ้าก็เลยจกเงินซื้อเหล้าให้เขากินติบัดนี้ เบียร์สามขวดติบัดนี้ ก็เขาอยากเนาะ ให้เขากินรถ เขาว่าแม่เศรษฐี เขาว่าไปเนาะ โอ้ย ที่อย่างเรากูสูน ทำไมชีวิตฉันมาเจออะไรแบบนี้ด้วย ฉันงงกับชีวิตฉันมาก อ้วมไปส่ง บขส 3 เออ ไปส่ง เดี๋ยวหมู่เจ้าจะเจอเอื้อยข่อยอีกสองคนนะ ว่าสิบอกเลยนี่ พี่วันเพชรมาแล้ว เออ มื้อนี้บอสขึ้นสดใสแท้ หน้าสดไม่ได้ใช้ฟิลเตอร์ แต่กี้พี่น้อง เบิ่งยายทองกร หน้าลาวขาวเด้อพี่น้อง แต่ว่าหน้าลาวเหี่ยวบักคักเลยมาเที่ยวนี้ บ่เหี่ยว บ่เหี่ยวดอกนะ เจ้าใส่เซรั่มโตเกียว หมอยุ สวัสดีครับ คุณหมอยุ จ้า สวัสดีค่ะ ลูกค้ามาปรึกษาจมูกบอกว่าเป็นเอฟซีบอสโน้ต ชอบบอสโน้ต ลดให้เขาแน่ล่ะ บ่แม่นว่าเขามาปรึกษาจมูกกับบวกเขาเอา บวกเอา บวกเอา ลดให้เขาแน่ เอาไปเล่น ไปเดินเล่นข้างนอกไหมลูก ไปเดินเล่นข้างนอก ไป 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 ภูผาลูก ให้น้องหยิบหน่อยครับ ไป พี่อุ้มพาไปเดินเล่นข้างนอกไป พาพี่อุ้มไป เปลี่ยนมื้อละแปดชุดกับบ่ครับ นี่ต้องก่อนพี่น้อง แม่นอยู่พี่น้อง แม่นยังจริงนะจ้า อันว่าเจ้าของงาม เขาเจ้าชมซื่อว่า ยายเจ้าคืองามแท้ ยิ้มขึ้นเอิก เลี้ยงเบียร์เขาสามสี่ขวด บ่ได้ยาย เขาทวงฟ้อนให้เขาเบิ่งเลย ฟ้อนให้เบิ่งแหน่ เขากะเครียดไปเป็นหยังฟ้อน ยายต้องก่อน เจ้าบ่ต้องแนวอื่น เจ้าฟ้อนงามกว่าหมู่ จัง เธอฟ้อนงามหยัง นิ้วแข็งลังกางอยู่ ว่าแม่นแง่งขิง เขาต้องมือแบบนี้ ยาย มือต้องแบบอ่อนๆ แบบนี้ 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 อันนี้มือเจ้าบ่ได้อ่อนเลย เบิ่งมือเจ้านี่ เบิ่งลิบ เอ้ย เอามือแม่กับมือ นิ้วมือขี้ฮ้าย เบิ่งนิ้วมือข่อยกับนิ้วมือเจ้าบ่นี่ยาย เจ้าเนาะ เจ้าบ่ได้เฮ็ดหยังเนาะ ข่อยดำนาเก่ง โอ้ย ดำนาเก่งพะนะพี่น้อง ตั้งแต่ที่เรียนหนังสือ บักเสียขาวนี่ฉันย้านคือหยังนี่ ข่อยดำนาเก่ง ควายก็หมดพี่น้อง บักเสียขาวฉันย้านคัก แต่กี้ย้าน ธ.ก.ส. บัดนี้ย้านบักเสียขาวพี่น้อง จำไว้เด้อ คันว่าบักเสียขาวโทรมาบ่อยากรับโทรศัพท์พี่น้อง จนมาเปลี่ยนชื่อว่าทองผาน บัดเดี๋ยวนี้จั่งว่าได้ชื่อใหม่พี่น้อง เว้าเรื่องจริง ควายห้าตัวหกตัวก็กินไปเบิด แต่เรียนหนังสือพี่น้อง เอาต้องใส่เงินเรียนเนาะ คักอีหลีพี่น้อง อันนี้แต่ว่าเรา อันฉันออกมานั่นลูกหลงมาเกิด คันฮู้จักว่าจั่งซี้แม่นบ่ได้เกิด แล้ว โอ้ย คันข่อยบ่ได้เกิด เจ้าก็บ่ได้มาฮอดอยู่ซุมื้อนี้ดอกยาย ก็นั่นล่ะ ออกมาแล้วพี่น้อง บ่ได้ฉีดวัคซีนมาหยัง ออกไทบ้าน คันแม่นจั่งซุมื้อนี้หัวเราก็สิบ่ใหญ่ดอก ก็สิเอาเมบอยู่ บ่ให้ข่อยนอนคว่ำแหม บ่ได้นอนคว่ำ ให้ข่อยนอนอันนี้ ข่อยก็เลยหัวใหญ่ แม่นพี่น้อง หน้าข่อยก็เลยบ่เรียวบัดนี้ ออกมา เห็นบ่บัดนี้ หน้าบักใหญ่บัดนี้ อันนี้ของข้อเด้อพี่น้อง ฉันเล่นหาเบิ่งดวง ไปเบิ่งดวงเพิ่นว่ายาย จ้า อีกแล้วเบิ่ง ฮัลโหล ว่าไง ดีก็ดีสุดๆ พะนะพี่น้อง ฉันละนอนก็บ่หลับ เดี๋ยวๆ มันสิเป็นไปแบบใดเนาะ เออ ว่า กูบ่ให้ซอย กูจ่ายส่ำนี้ จะอยู่ก็อยู่ บ่อยู่ก็คือออก จบ วุ่นวาย บ่มีคำว่างามทั้งนั้นล่ะ เออ ก็บ่ต้องกลับมา บ่เป็นหยัง สิได้หาใหม่ เออ ก็ต้องหาคนใหม่มาเลย แค่นั้นแหละ แต่ว่าต้องส่งให้กูก่อนนะ แค่นี้แหละ ภูผาทีเชอร์ภูผาไม่กลับมาแล้วนะ เอา เอาต่อ ยังอีก มันนี่ออกมา บ่เมื่อย แล้วพี่น้อง ยายเจ้าถามอีหลี ลมบ่เข้าท้องเจ้าติ บ่ มันบ่เข้า มี บัดเจ้าไปคนอื่นมันเว้า เจ้าคือบอกว่าลมมันสั่งบ่เข้าท้องมึงเนาะ บัดเจ้าคือด่าเขาว่าลม บัดเจ้าของว่าลมบ่เข้าท้องเจ้าติ ของข้อพี่น้อง ออกมา เอาบอกต่อ เอาบอกต่อ แห่ของข้อ มานมก็บ่ได้กิน อันนี้ ที่แรกบ่กินนำเขาดอก ได้กินแต่ข้าวไอ้กล้วย ขูดกล้วย พี่น้อง ฉันบ่มีแม่นบ่ ยากจน มีสาม ยากจน คน ให้ไป 10 บาทไปโรงเรียนนั่นน่ะ แต่กี้ลาวนั่นบ่เอาของแพงดอกพี่น้อง จับป้าแม่เข้าตลาด ได้เงิน 4 บาท หมู่ผู้หญิงได้ 3 เงิน 10 บาทให้สามคนพี่น้อง ขี่จักรยานซ้อนกันไป 2 กิโล ไปโรงเรียน 2 กิโล นั่นล่ะพี่น้อง ลาวบ่เป็นจั่งซี้เด้ เสื้อผ้าก็บ่หมู่แพงว่าเฮาบ่มี อันนี้เรื่องจริงพี่น้อง เอา ก็มันบ่มีแหม ตอนนี้มันมี ข้อยก็ซื้อตัว ข้อยศูนย์ เออ บัดนี้ลาวสมลาวบ่มีอยู่ดอก อันใดลาวก็ได้ใส่ แต่ก่อนน่ะเป็นคนประหยัด แม่น อันนี้จับไม้ล่องจ้องล่องจ้องล่ะไปโรงเรียนน่ะ บ่กินบ่หยังได้พี่น้อง อันนี้เรื่องจริง ก็ดีอยู่ ประหยัดให้แม่อยู่มาบ่มี ฉันนี่มีเขานี่ ไปแย่ไข่มดแดง ไปสอนหัว เอามาขายได้พี่น้อง มาขายจนฮอดมื้อออก มื้อนั้นฉันสิออกลูกนี่ ออกแล้วนี่ มื้อนี้บ่ไปแย่ไข่มดแดงดอก พ่อใหญ่เลิศ ข้อยคือจั่งสิออกลูกนี่ล่ะ ก็มาออกพี่น้อง ออกนี่ โอ้ย ไปออกมาเป็นพ่อชาย แต่กี้บ่ฮู้จักว่าแม่หญิงพ่อชาย บ่ได้มีซาวมีหยัง ออกมาแล้วแห่ของคอนี่เลยปลดออก เขาว่าบักดินฟ้าพาดบ่า บัดนั้นเขาว่าจั่งซี้ ฉันไปหาเบิ่งดวงหมดล่ะ เบิ่งดวงอีกแล้ว เบิ่งดวงอีกแล้ว เบิ่งดวงอีกแล้วพี่น้อง อุ๊ย แบตจะหมดแล้ว แบตเหลือ 5 เปอร์เซ็นต์ บัดนี้ก็ยาย ซั่วๆ สุดๆ มีสุดๆ ฉันก็ฟังมา ครูแดงบอกว่าเว้าพื้นแต่ลูกชายเด้อ อย่าเว้าพื้นลูกสาวแล้วว่ะ เออ ผู้ใดคือกันหมดล่ะพี่น้อง ลูกฉันนั่นฉันบ่มี ฉันก็อุดหนุนเขาไปหมดทุนอทุนแนวล่ะพี่น้อง ธ.ก.ส. ก็ติดหนี้ อันใดก็ติดหนี้ เขามาสิฉันแล่นไปยืมก่อนหมู่พี่น้อง ยืมเงินนั่นน่ะ หายืมให้ลูกให้เต้าพี่น้องเอ้ย ทุกข์ยากลำบาก ชีวิตลำบาก เฮ็ดไร่เฮ็ดนาก็บ่พอกิน แต่กี้บัดซุมื้อเนี่ย พี่น้องเอ้ย เลี้ยงคนหลายๆ ก็บ่หมด บ่อึดบ่อยาก บ่ขาดบ่เขิน ทุกสิ่งทุกอย่าง ซุมื้อนี้ลาวมาตั๋วข่อย เอาเงินไปซอยญาติพี่น้องลาว พี่น้อง ยืมดอกรายวัน เออ ว่ากัน เขาวูบเท่านั้นล่ะ เขาวูบหมู่บ้านนี่ วูบจั่งใด อันผัวยายพันนี่ สิได้เงินประกันบ่ อัน ข่อยสิได้เงินคืนบ่ ได้ เบิ่งสิว่าฟังอยู่ดีๆ เส้นเลือดในสมองตีบ ผู้ใดล่ะ กับผัวนั่นล่ะ กับผู้นี่ล่ะ เฮ็ดประกันนี่ล่ะ บัดนี้จนว่าตาเหลือกตาส้น แม่ว่าโทรถามกระทรวงสารคามเลย จั่งใดบัดนี้ แต่สิตายสิยังแล้วว่าสิบ่คือ เออ ปล่อยลาวไปโลด ผัวใหม่อะ เออ กับผู้นี่ล่ะ พวกว่า อสม. นี่ล่ะ แม่ก็บ่ได้ว่านั่นดอก เพิ่นก็ได้ให้ล่ะ เฮ็ด ตั๋วแต่ข่อยไปซอยพี่น้อง พี่น้อง แม่นอยู่ดอกพี่น้อง ข่อย เป็นความลาวล่ะ ข่อยน่ะซอยพี่น้อง ข่อยซอยคักอีหลีเด้ บ่ได้เว้าเล่นเด้ แม่นเรื่องจริง พี่น้อง ข่อยซอย ซอยคน ข่อยซอยคักซอยเนี่ย ข่อยซอยจนว่าข่อยบางทีข่อยว่า กูคือเมื่อย คือลำบากคักแท้ กูคือบ่ได้เป็นอิหยังกับเขาคักขนาดนั้น แม่บ้านเขามาถ่าลาวอยู่เฮือนเด้พี่น้อง เจ้าไปเอิ้นเขามาจ้ะ บ่ได้เอิ้นดอก ก็ว่ามื้อนี้คุณโนดสิมา เขาบ่ฮู้จ้ะ เจ้าไปบอกเขา เจ้าไปวางแผนว่า ให้มึงทำท่าย่างไป เดี๋ยวกูสิเอิ้นมึงไปหาเขาไปเว้าเอา เอ้ย เอาเขาบ่ได้ดอกพี่น้อง เอ้ย วางแผนอัน ให้คนมายืมเงินลูกเจ้าของ พี่น้อง เจ้าอยู่นี่เด้อ ข่อยสูน เว้าเรื่องข่อยสูน เอา ก็แม่นเด้ล่ะพี่น้อง ลาวก็ซอยเขาไปทุกผู้ทุกคน ทุกสิ่งทุกอย่างเด้ สมลาว สมฉันบ่มีตะกี้ ลาวก็บ่มี ลาวก็เมตตาคนซอยหมดล่ะพี่น้อง มันยังเป็นของบ่มี บ่มีไผมาเมตตาข่อยเด้อสมัยตะกี้ เออ แม่น บ่มีผู้มาเบิ่งดอก ฮอดแม่พี่ล่ะ ไปยืมเขายามมื้อเช้า อย่าเว้าหลายถอน เขาก็บ่ให้ แม่นอยู่ล่ะ แม่นอยู่ จั่งซี้ล่ะ เฮ็ดดีจั่งก็ได้ดีจั่งซี้ล่ะ เต็มที่ล่ะ มันก็สุขภาพแข็งแรงร่ำรวยจั่งซี้ล่ะ มีอยู่มีกิน บ่อึดบ่อยาก บ่ขาดบ่เขินพี่น้อง ไปไสก็มีแต่ผู้ฮักผู้หอม แบตหมดแล้ว เดี๋ยวสิไปออกกำลังกายเด้อพี่น้องเด้อ อ่ะ รีวิวอีกเทื่อนึง รสชาติเป็นยังไงบ้าง อันนี้เด้อพี่น้อง อันนี้ถือเองอ่ะ มานี่ถือเองอ่ะ มาถือเอง เออ ตามความจริง ยายทองกรบ่เคยกินหยังเข้าร่างกาย อันนี้คือยายทองกรกินได้ หวานหอม กินง่าย กินง่ายอีหลีจ้า นี่ลูกว่ามากินมันก็ง่าย แม่สิกินได้ติล่ะ ที่สำคัญมันได้เยอะ มันขวดใหญ่ มันได้หลาย แล้วราคามันถูกมาก คือ 92 บาท หาซื้อได้ในเซเว่น ที่ผมไม่ได้มีส่วนได้ส่วนเสียกับเขา แล้วผมไม่รู้จักเจ้าของแบรนด์ เขาเอาให้ผมมาเมื่อวาน ผมอะรู้สึกว่ามันคุ้มค่า ผมรู้สึกว่ามันคุ้มค่าน่ะ เออ มันคุ้มค่าอีหลีอะ แล้วเนื้อรังนกมันเยอะมาก อ่ะ ประเด็นคือเนื้อรังนกมันเยอะมาก แล้วมันขวดใหญ่ มันใหญ่ไงครับอีหลี คุ้มค่าอยู่จ้า คุ้มค่าไง พี่น้อง บ่ได้เว้าเล่น ถ้าบ่ดีผมบ่มารีวิว ผมบ่ได้มารีวิว ผมมาแนะนำแล้วกันซะเนาะ มาบอกให้ฟังว่ามันเป็นจั่งใด กินแล้วเป็นจั่งใด โน่นนี่นั่น พี่น้อง กินง่ายจ้า ยายทองกรกินได้จ้านี่ กินง่าย แม่นครับ แบตหมดแล้ว แบตจะหมดแล้ว เตือนแล้ว โอเคพี่น้องครับ เดี๋ยวผมสิออกกำลังกายแล้วเนาะ จะมาบอกกันใหม่เนาะ เดี๋ยวเสียย้ายแล้วไปเอาหลาน ผมก็สิออกกำลังกาย แล้ววันนี้ก็นี่นะครับ ครับ สวัสดีครับ ค่ะ